ฟังนก ฟังเสียงนกกาเว้าพี่น้อง กาเว้า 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 นี่แหละพี่น้อง อยู่ในป่ายาง ที่มีเสียงนกครับ เสียงนกกาเว้า ยามมื้อเช้ามา เฮามาสวนยาง ประมาณสักโมงหนึ่ง 2 โมงนี่ สิเสียงนกกาเว้า 6 โมงเช้านะครับ ที่จริงมันฮ้องตั้งแต่ตี 5 ครับ มันก็ฮ้องมาเรื่อยๆ นกกาเว้า กาเว้า โอ้ ม่วนคักพี่น้อง ปล่อยไปตามธรรมชาติ ถ้าคนบ่ทำลาย ถ้าคนบ่อัน โอ้ คักเด้อครับพี่น้อง เสียงนกกาเว้า ธรรมชาติแท้ๆ นกกาเว้า ขอบคุณเด้อพี่น้องที่เขาเบิ่งเขาชม เขามาฟังเสียงนกกาเว้าในสวนกับตาแก้ว ช่วงนี้ช่วงระบาดของโรคภัย ก็รักษาเนื้อรักษาตัว ใส่แมส ถือเจลแอลกอฮอล์ พกติดตัวไปนำครับ เวลาไปตลาดตะลี่ก็บ่ประมาทครับ แมสครับ แมส ใส่แมส เขาว่าใส่สองชั้นเด้ครับ บาดนี้ ขอบคุณเด้อครับพี่น้อง บ่เจ็บบ่จน ร่ำรวย ร่ำรวย ครับ ขอบคุณครับ สวัสดีครับ บ๊ายบาย